އާދެ، އިސްރަށްވެހިންނަށް ހާއްސަކޮށްގެން ހުޅުވިގެންދާ ފުރަތަމަ ނާދީ މާލޭގަ ހުޅުވާފަ މިވަނީ މި ކުރީގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގި އިމާރާތުގަ. އެކަމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ އިސްރަށްވެހިންގެ ނާދީ ރަސްމީކޮށް ހުޅުވާ ދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބާ އަދި ހަމައެހެންމެ އިޖްތިމާޢީ ތަރައްޤީއާ ގުޅުންހުރި ވުޒާރާގެ އިސް ވެރިން ހަމަ ބައިވެރިވެވަޑައިގެންފަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ނުވަތަ މި ނާދީ ރަސްމީކޮށް ހުޅުވާ ދެއްވުމަށްފަހު އެކަމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު، އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ ތަރައްޤީގެ ކަންކަން ބައްޓަން ކުރުމާ ހަމައެހެންމެ ޤައުމު ހިންގުމުގެ ސިޔާސަތުތައް ކަނޑައެޅުމާ މި ކަންކަމުގަ އިސްރަށްވެހިންގެ ބައިވެރިވުން އިތުރުކުރުމުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ޤައުމު މިހާ ހިސާބަށް ގެނެސްދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ބަޔަކީ އިސްރަށްވެހިންކަން ފާހަގަކޮށް، އެ ފަރާތްތަކުގެ ހިދްމަތްތައް، އެ ފަރާތްތަކުން ވެވަޑައިގެންނެވި ޤުރުބާނީއަކީ މި އަޅުމެން ތާ އަބަދު އެކަންކަމުގެ ހަނދާން އާކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ހަމަ އިސްރަށްވެހިން ކޮށްދިން މަސައްކަތުގެ އަގު ވަޒަންކުރަން ޖެހޭކަން ފާހަގަކުރައްވާ، މިފަދަ ނާދީއަކާ އެކު އިސްރަށްވެހިންނަށް ހިތްހަމަޖެހިލާ އުފާވެރި ވަގުތުކޮޅެއް ފަހިކޮށްދިނުމުގެ ފުރުސަތު ހަމަ ފަހިވެގެން ދާނެތީ، އެއީ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މުސްތަޤްބަލަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލު ބައްޓަން ކުރަން ބޭނުންވާ ނަމަ، ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންގެ ޤައުމުގެ ހަގީގީ ވިސްނުމުގަ، ޤައުމިއްޔަތުގެ ވިސްނުމުގަ ބައްޓަން ކުރަން ބޭނުންވާ ނަމަ، ތި ލޮބުވެތި އިސްރަށްވެހިން ކޮށްދެއްވި މަސައްކަތް، އެ މަސައްކަތުގެ އަގު ވަޒަން ނުކޮށް ކުރާނެ ކަމެއް ނޯންނާނެ. އަޅުގަނޑު އެންމެ އުފާވަނީ އެކަމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތާ އިރާދަފުޅާއެކީގަ ކާމިޔާބީ ލިބެމުން ދާތީ. މީގެ އިތުރުން އެމަނިކުފާނުގެ ވާހަކަފުޅުގައި އިސްރަށްވެހިންނަށް ދޭންޖެހޭ އިސްކަން މި ސަރުކާރުން އަބަދުވެސް ދެއްވާނެކަން އަދި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކާ އެކި ގޮތްގޮތުން މުޖްތަމަޢުގަ ހަވާސާ ކުރެވިފައިވާ ފަރާތްތަކަށް އެ ދޭން ބޭނުންވާ އަޅާލުމާ އެހީތެރިކަން، އޯގާތެރިކަން، ލޯތްބާ ކުލުނު ހަމަ ސަރުކާރުގެ ވުޒާރާތަކާ މިނިސްޓްރީތައް އިދާރާތައް މެދުވެރިކޮށް ފަހިކޮށްދެވިގެން ދާނެކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެކަމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އަލިއަޅުއްވާލައްވާފަވޭ. ހައުސިން ގެދޮރުވެރިކަމުގެ އެކި ކަހަލަ ކެޓަގަރީތައް، ފަންތިތައް، ގިންތިތައް ކަނޑައެޅުމާ ބެހޭ ބިލެއް. މި ބިލު މި ފަރުމާ ކުރެވިގެން ދާއިރުގަ މީގަ މި އޮންނަނީ އިރާދަކުރެއްވިއްޔާ ދެންމެ މި ދެންނެވި ގޮތަށް. ހަވާސާ ކުރެވި ތިބި ހުރިހާ ފަރާތްތަކަށް ދޭންޖެހޭ ސަމާލުކަން ދެވޭނެ. އިސްރަށްވެހިންނަށް މިހާރު އެންމެ ބޮޑަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ދަތިކަމަކީ، ގޭ ތެރޭގަ ކަންތައްތައް ދެން މާލޭގަ ވެސް ރާއްޖޭގަ ވެސް ހުރި ގޮތުން ހަމަ ދަތިތައް އެބަހުރި ގެދޮރުގެ މައްސަލައިގަ. އެހެންވެ ދޭންޖެހޭ އިސްކަމެއް ނުދެވޭ. އެހެންވެ ހާއްސަ ސަމާލުކަން ދެވިގެން ތި ލޮބުވެތި ރައްޔިތުންނަށް ކުރިއަށް އޮތް ތަނުގަ މި ސަރުކާރުން ގާއިމްކުރާ ގެދޮރުގެ އެކި ކަހަލަ މަޝްރޫއުތަކުގަ މި ސަމާލުކަން ދެވިގެން ފުރުސަތު ވަރަށް ބޮޑު ތަނުން އިތުރުވެގެން ދާނެ ވާހަކަ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ނިންމަވާލައްވަމުން ހަފްތާ 14 މަގުޗާޓުގަ ހިމެނޭ ކަންކަމަށް ވެސް ވަނީ އިޝާރާތް ކުރައްވާ އަލިއަޅުވާލައްވާފަ. އެގޮތުން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ފެށިގެން މިދާ ހަފްތާގެ ތެރޭގަ ހަފްތާ 14 މި ކަނޑައެޅިފައިވާ މުއްދަތު ހަމަވެގެން ދާއިރު މި މަގުޗާޓުގަ ހިމެނޭ މުހިއްމު ކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ ނުވަތަ މި މަގުޗާޓުގަ ވައުދުވެވަޑައިގެންފައިވާ ކަންކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކަމާ ގުޅުންހުރި ވުޒާރާތަކުން ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިޚާބުގެ ތެރެއިން ވެވަޑައިގެންނެވި ވައުދުފުޅުތައް ވެސް ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެކަންކަން ހަގީގަތަކަށް ހައްދަވާ ދެއްވާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން މި ހަފްލާގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އިރާދަކުރެއްވިއްޔާ ވީ ކޮންމެ ވައުދެއް، ވައުދު ވީ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ފުއްދުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް. އެގޮތުގަ މި ކުރިއަށް ދަނީ. އާދެ، މި ރަސްމިއްޔާތުގަ އިޖްތިމާޢީ ތަރައްޤީއާ ގުޅުންހުރި ވުޒާރާގެ ވަޒީރު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުވެސް އެކަމަނާވެސް ވަނީ މި ތަނުގެ ބޭނުން އިސްރަށްވެހިން ވީހާވެސް ފުރިހަމައަށް ހިއްޕަވާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ފާހަގަކުރައްވާފަ. އަދި މި ނާދީ ހުޅުވިގެން ދިއުމާ އެކީގަ އެ ވުޒާރާގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިގެން ހަފްތާ 14 މަގުޗާޓުގަ ހިމެނިފައިވާ މުހިއްމު ކަންކަން މިހާރު ތަންފީޒުވެ ފުރިހަމަ ކުރެވިފައިވާކަން އެކަމަނާ ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، އިސްރަށްވެހިންގެ އިޖްތިމާޢީ މަރުކަޒުތައް ބިނާކުރުމުގެ މަޝްރޫޢެއް މި ސަރުކާރުގެ ފުރަތަމަ 14 ހަފްތާގެ ތެރޭގަ ފައްޓަވާނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންނެވި ވަޢުދު މިއަދު މިވަނީ ފުއްދަވާ ދެއްވާފަ. މިއާއެކު، ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ 14 ހަފްތާގެ މަގުޗާޓުގަ ހިމެނިފައިވާ ކަންތައްތަކުގެ ތެރެއިން، މި މިނިސްޓްރީގެ އިހްތިސާސްގެ ތެރޭގަ ހިމެނިފައިވާ 10 ވަޢުދު މި ވަނީ މާތް ﷲގެ ވާގިފުޅާއެކު ކާމިޔާބު ކަމާއެކު ހާސިލް ކުރެވިފަ. އަލަށް ހުޅުވިގެން މިދާ އިސްރަށްވެހިންގެ ނާދިއަށް ބަލާލާއިރު، މި ނާދިއަކީ މި އިސްރަށްވެހިންނަށް އެއް ފުރާޅެއްގެ ދަށުން ބޭނުންވާނެ މުހިއްމު ހުރިހާ ހިދުމަތްތަކަކާ ވަސީލަތްތަކެއް ވެސް ގާއިމް ކުރެވިފަ ހުރި ނާދިއެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، އެ ފަރާތްތައް އައިސް ވަގުތު ހޭދަކޮށްލާ މުނިފޫހިފިލުވުމަށް ބޭނުންވާނެ ތަފާތު އެކި އެކި ކުޅިވަރުތަކާ އެނޫންވެސް ހަރަކާތްތައް ހިންގުމަށް ބޭނުންވާ މާލަންތަކާ ކްލާސްރޫމްތައް މިތަނުގަ ގާއިމް ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ އިސްރަށްވެހިންނަށް ހޭލުންތެރި ކުރުވުމުގެ ގޮތުންނާ އެ ފަރާތްތަކުގެ ދުޅަހެޔޮކަމާ ސިއްހީ ގޮތުން އެ ފަރާތްތަކަށް ބޭނުންވާނެ މުހިއްމު އެހީތެރިކަން އެއްބާރުލުން ނުވަތަ މިސާލަކަށް ދަންނަވާކަމަށް ވާނަމަ ހެލްތް ސްކްރީނިން ހެދޭނެ ފަދަ އިންތިޒާމްތައް ވެސް ހަމަ އެކަންކަމަށް ބޭނުންވާ ކަންކަން ވެސް މިތަނުގަ ހަމަ ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. އިސްރަށްވެހިންގެ ނާދީން އަޙްމަދު ރިޟްވާން، ޕީއެސްއެމް ނިއުސް.